แม่ โอ้ แม่ แม่ แม่จ๋า คิดขึ้นมาน้ำตาไหลรินดวง แม่ยังอยู่คงยับยั้ง ทุกทั้งปวงคงหายห่วงหัวใจ ไม่หม่นหมางแม่เลี้ยงลูกกี่คน ก็เลี้ยงได้ ลูกคนไหนเลี้ยงแม่ ตอบแกบ้าง เมื่อมีเมียเลี้ยงเมีย เสียทุกทางเป็นแบบอย่างกันมา น่าแปลกใจแม่อดอยากปากแห้ง จนซีดเซียวกินแต่เปรี้ยวข้าวหวาน ทานไม่ได้แม่ถนอมกล่อมเกลี้ยง เลี้ยงลูกไว้ตั้งแต่ในท้องแม่ ตั้ง 9 เดือนทั้งสายเปลสายใจ เหมือนสายเลือดแม่ยอมเชือดลูกได้ ไม่ฟั่นเฟือนหยดน้ำนมหยาดน้ำตา แม่ยังเตือน แม่เป็นเหมือนแม่พระ ผู้อารีเมื่อเติบโตโถลูก มาลืมแม่บางคนแย่ตีด่า หน้าบัดสีแม่ของฉันแม่ตัด จะชั่วดีก็ยังมีชื่อว่าแม่ แม่นิรันดร์กว่าจะรู้ว่าแม่รัก ถ้าจะคิดจะได้คิดเมื่อมีลูก ลูกรักมันเรารักลูกอย่างไร แม่เหมือนกันวงกรรมนั้นคงเวียน เวียนหมุนไป พระคุณแม่ล้ำฟ้า มหาสมุทรบริสุทธิ์เกินกว่า คำปราศรัยขออุทิศร่างกาย ขายหัวใจที่แม่ให้ลูกนี้ พลีสังเวยลูกขอบวชแทนพระคุณ คุณแม่แล้ว ลูกขอบวชแทนพระคุณ คุณแม่แล้ว ลมโพธิ์แก้วโพธิ์ทอง ของลูกเอ๋ย อันกุศลผลบุญ ที่คุณเคยขอชดเชยให้แม่ท่านกตัญญู ส่วนพระธรรมรงค์ท้าว ฮู้ฮอมความจริงว่าพระบิดาตนได้แต่งเวรเอาไว้ ตัดสินใจไปอยู่ฮ่องกงขังคุกขี้ไก่ หวังสิปลดปล่อยให้เอาบุญไว้เทื่อลุน มัทวังยังว่าน้อม อ้อมอุ่นกาลุนมา คุณบิดาบ่เคยลืม จนเหงื่อซึมคะนึงเจ้า พ่อผัดเมาแต่ทางเกี่ยว บ่เหลียวมองเมืองน้องพี่ คนเขาซาเบิดธานี ว่ากาลีโหดร้าย ทางค่ายเพิ่นนายสัง บ่แม่นเฮียมคิดตัง อำนาจต่อพอขิน คันบ่ผินหาทางวาง เมืองเฮาบ่เศร้าวุ่น นักพระคุณยังเหนือเกล้า เข้าสู่เมรุบ่กล้าลื่น อ้าว อยากให้พ่อจีรังยืน อยากให้ว่าอีก แสนวันคืนสิเปลี่ยนใหญ่ พระคุณไทยบ่เปลี่ยนนำ คะนึงล้น เกล้ากระหม่อมบ่ทราบว่าองค์ชายเล็กมีธุระอันใดพะยะค่ะ ข้าพเจ้ามาเมื่อนี้นะ เพื่อที่จะสั่งให้ท่านนี่ปลดปล่อยนักโทษที่ชื่อคันธพะและพ่อตากวนบ้าน ให้ได้รับอิสรภาพนับแต่บัดนี้เป็นต้นไป เอ้า องค์ชาย เกล้ากระหม่อมบ่สามารถสิปลดปล่อยนักโทษสองคนนี้ได้ องค์ชายจอมไตรสั่งเด็ดขาดแล้วว่า ถ้าผู้ใดปล่อยนักโทษสองคนนี้ คนนั้นต้องคอขาดพะยะค่ะ เอาล่ะท่าน ท่านบ่ต้องวิตกกังวลไปดอก ถ้ามีเรื่องราวใดเกิดขึ้น เราสิขอรับผิดชอบเรื่องราวทั้งหมดแต่เพียงผู้เดียว แล้วให้ท่านนี่หลบออกนอกเมืองไปก่อน หากเรื่องราวสงบเรียบร้อย เราสิเรียกตัวท่านกลับเข้าทำงานตามเดิม เสียมันโลด แบบนี้ต้องสบายติพะยะค่ะ ทหาร เบิกตัวคันธพะและพ่อกวนบ้านออกมาแล้ว เพ เป็นจั่งใดท่านขันธพะ อยู่ในคุกมันลำบากบ่ องค์ชายเอ๋ย ทุกคนเกิดมาก็ย่อมหลบบ่พ้นความตาย บ่มีผู้ใดสิหลบพ้นความตายไปได้ดอกพะยะค่ะ ท่านขันธพะเอ๋ย มันบ่แม่นดังที่ท่านคิดดอก ข้าพเจ้ามาเมื่อนี้น่ะ มาเพื่อที่จะปลดปล่อยให้ท่านทั้งสองนี่ ได้รับอิสรภาพ นับแต่บัดนี้เป็นต้นไป สิปลดปล่อยบ่พะยะค่ะ จงพากันกลับบ้าน ประกอบสัมมาอาชีพด้วยความสุจริตธรรมเด้อ ผู้ข้าบ่ได้ฝันไปแม่นบ่พะยะค่ะ ท่านบ่ได้ฝันดอก มันเป็นความจริงแล้วล่ะ ดวงฤทัยอุ่นยิ่ง งามยิ่งสุริโย ปานเงาโพธิ์ผ้าพัก เพิ่งพาอุราชื่น ข้อยยืนเฮียงลาเป็นหลักพา พอสนห่ม ความสุขหลั่งเข้ามาโฮม สมมโนไปแม่งแยงลาสาลือ โอ้ย แม่นสิหลายขวบมือ เฮียมสิจื่อบ่มีหลุด จนชีวาวายหมด ระลึกคอยแต่ฮอยเบื้อง การครองเมืองเจริญก้าว อย่าเฉาลงให้คงที่ ด้วยเดชะบารมี หลายพันปีอย่าเอ็น ให้เรื่องล้วนแต่ส่วนยิน เจริญเด้อ องค์ชาย ขอคุณงามความดีจงย้อนตอบสนองท่าน ขอให้องค์ชายนะมีแต่ความสุขความเจริญ พระคุณในครั้งนี้ ผู้ข้าสิจดจำ จดจำไปกว่าชีวิตจะหาไม่พะยะค่ะ เอาละท่านจิ๋ว มอบดาบให้ท่านขันธพะเร็ว คือว่า เดินทางด้วยความตลอดปลอดภัย ฟ้าวไปให้มันฮอดบ้านเด้อ อย่าให้ผู้ใดเห็น ส่งจินบ่ดีปานใด เหลือโตนพวกเจ้า ไป ข้าจั่งซั้น กระหม่อมทูลลาละพะเจ้าค่ะ ฟ้าวไปฮอดบ้าน ฟ้าวไปเร็วเด้อ อย่าให้ผู้ใดเห็นเด้อ ขันธพะ ตามคนบ้านไป เร็ว ทูลหัวพี่เอ๋ย รักใครในเอ่ย จึงจะเหมือนแม่นาง ให้ขวัญกำลังใจอุ่น กุศลผลบุญจะพาหนุนที่ทาง รวบรวมจตุปัจจัย ธูปเทียนดอกไม้ รวมกันสองทาง ฟังเสียงหลวงพ่อสวดมงคลชัย ฟังเสียงเครื่องไฟ เสียงพ่อผู้ใหญ่ อำนวยการงาน ผ้าป่าไกลไกล เข้าหมดทุกทาง กลองยาวบ่า เสียงกระหน่ำตอนค่ำลมแรง เดินเข้าแย่งชิงนางผิวอยู่ บ่แม่นอ้ายบ่ฮู้ว่าใช่นั้นแม่นไผ พี่มักไกล เพิ่นมักได้ แม่เจ้าไปดึงหนี บุญพี่มีเพียงมัก อยากร่วมทำบุญรวม รวมใจตั้ง เจอกันชาติใหม่ ชาตินี้ฮักบ่ได้ กำแพงกันแบ่งเงิน เวิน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  ถึงพี่จะเอิ้นเจ้าบ่หันแน่นอน วอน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  ถึงพี่จะอ้อนแต่หนวน้องไม่ฟัง เหมือนดังว่าวที่ขาดลอย สายเส้นน้อยน้อยแม่เจ้าดึงให้พัง ไปวางวางวิมานพังวางมุน มาทำบุญร่วมอาย ใช่นี่ก็ว่าพอ รอชาติหน้าย่านไอ้บ่ได้พอ นอนปอใจตรง เก็บความโกรธความทุกข์ แบบบ่มีนอทางเลี่ยง ขันธพะท้าวพระวิทย์จากกรงขัง แต่ก็ยังบ่วิดกรรมเก่านำมาจี้ แม่นสิหนีไปซ่อนนอนในฮูความตายก็ยังจน บ่ว่าแต่ปุถุชนองค์สัมมาผู้เพิ่นตรัสรู้แจ้งก็ลงหม่องปองเดียวกันนี่แล้ว ถือคติระลึกเลื่อย ลาเมื่อยก็ยอมอด สนองคุณแทนทด พอแพงเพียงเท้า คิดเห็นขาวอนานั้น ความฝันคอยสิงอ้อยแผ่น ได้สืบนางบัลลังก์แทน สนมแสนหมื่นห้อยพอยเกี่ยวบ่เปลี่ยวสวง โอ้ยว่าแต่บทบาทบ่วง แนวพอกะนึงหลาย กะจัดไผให้มันสูน ตอนพี่ทวนสิย่อตอน แสนหลับนอนก็ยังเพ้อละเมอนำแต่คำสั่ง ศัตรูใหญ่อยู่ในวัง อาสาพังให้มุ่นมาง บ่เหลือข้างพ่อพญา นี่น้อง จวนสิถึงวันแล้วแนวพระองค์ตรัสสั่ง ว่าให้ไปเข่นฆ่าศัตรูฮ้ายอยู่ตาราง มื้ออื่นนี่แล้ว ขันตชัยก็จะกลายเป็นเพชฌฆาต ที่ทุกๆคนจะต้องสยบ ไอ้ขันธพะ ขุนวิน พะยะค่ะ แล่นหน้าตั้งมาหยังเนี่ยฮะ ขอทูลองค์ชายพะยะค่ะ เดี๋ยวนี้มีเกิดเรื่องใหญ่แล้วพะยะค่ะ ใหญ่ส่ำใด นักโทษที่ชื่อขันธพะ เดี๋ยวนี้ได้แหกคุกแล้วพะยะค่ะ วิน พะยะค่ะ นำความเนี่ยไปทูลเสด็จพ่อให้รับรู้โดยเร็วที่สุด ส่วนเราอะ สิไปนำเอาคอมันกลับขึ้นมาเอง ไป รับด้วยเกล้าพะยะค่ะ แม่จ๋าแม่ ไปหมั่นสางให้ลูกที หัวใจลูกนี้เต็มที่แล้วแม่เอ๋ย กลัวหนุ่มบ้านไกล จะมาแย่งน้องไปเชย รีบหน่อยเถิดนะแม่เอ๋ย อย่าเฉยเมยให้เสียเวลา ค่าน้ำนมแม่ที่ผมได้ดื่ม ลูกยังไม่เคยลืม ได้บวชตั้ง 1 พรรษา ตรอมใจชีวร เดี๋ยวนี้ก็สึกออกมา อยากมีเมียแม่จ๋า หวังว่าแม่คงเห็นใจ ไปขอให้ผมสนองเธอแม่ คันบ่ไปย่ำแย่ ตายจริงอีหลี ใจดวงนี้ตกระหว่างความรัก แสนสิหนักหัวใจก็บ่ไหวแล้วคราวนี้ แม่มีลูกสะใภ้ ต่อไปก็คงมีหลาน คงได้แต่งงาน แม่นั้นก็คงสบาย ไปนะแม่นะ ไปหมั่นไว้ก่อนก็ได้ แม่บอกว่ารักลูกชาย จงหาให้ได้สะใภ้คู่กัน แต่งงาน แม่นั้นคงมีสุข ที่เห็นลูกได้เป็นฝั่งเป็นฝา สมคงเป็นผู้ใหญ่ ยามได้มีภรรยา ลงเถิดนะแม่นะ นะแม่ แม่ใจดี มีของหมั้นขายเพื่อเฮาเนาะแม่ ไปซื้อแหวนใส่ก้อย ส่งให้ผู้สาว ว่าเจ้าเจ้า เต็มที่แล้วหัวใจ คันบ่ไปขอนาง ย้านบ่ยังเป็นคนแท้ อัตตาหิ โจทยัตตานัง หัวต้นผิดพลั้ง หลงทางให้เฝ้าเปลี่ยน ขืนงมงายซั่วเฒ่าเวรสิเข้าพาพัง คือจั่งนางกาสีผู้มืดมนความใคร่นี่แล้ว เดินผิดทางแต่ก่อนตน เขากะมอนบ่ฮู้สวง ความฝันใฝ่ได้สุมสวง เวนนางกวางเลยหลังถอน นอนซ้ำหำละอากาสีเอ๋ย อกจนแก่แวบกว้างบ่า ย้อนเสียท่ากาเมสุม โลกีหลุมแต่เพิ่น เย็นเนือง เบิดเพียงเพลียบ่จางหัว เกิดเป็นความอดสูให้หมองโม่เที่ยวกาดกอง กำเกี่ยวกายสายอุทธร สุดอาวรณ์ผู้มีตน สิทอนหมู่ไปกี่ครั้ง น้องพี่เอ๋ย พี่น้องเอ๋ย มาสงสารกะสีเถอะน้อเนาะ คันสิบายกะขี้เดียด คันสิถิ่มกะเสียดาย คันบ่เบิ่งบ่แยงกันกะแม่นน้องเจ้าของ แล้วเบิ่งดูทั้งไข่กะพองกัน เกิดเรื่องวุ่นวายใหญ่แล้วเดี๋ยวนี้ เอาหยังเนี่ยเอิง คันใช่สิไปฆ่าพระ คันกะใช่สิไปฆ่า คันกะ คันกะใช่สิไปฆ่าไปคันตะพระ กะใช่สิได้ ลูกสิไปฆ่าพ่อ เฮามาฟ้าวไปห้ามไว้ เฮามาไป มาฟ้าวไปเถอะเอื้อย เดี๋ยวจะบ่ทันปะ เจ้าหัวข้าทั้งเชื่อนี่ ที่จะฆ่าพ่อก็ถูก ข้าจะเชื่อจะฆ่าพ่อ ยุ่งเหยิงหัวใจอย่าบอกใครเลยน้อง เงินทองไม่พอจะซื้อหาใช้จ่าย ก็เราเป็นเมียสู้ทนดิ้นรนแทบตาย มีผัวตัวดีพี่บ่เคยนำพา ติดเหล้าติดยาเราพึ่งพาบ่ได้ กลับบ้านตีเมียด่าเสียวุ่นวาย ผัวสามสไตล์อายฉันอายผู้คน หนึ่งเที่ยวดึก สองคึกเมียน้อย สามเงินสักน้อยก็ลำบากลำบน กลับบ้านตี 2 มองเหล้ามาเสียจน แถมเปิดไฟนั่ง พูดว่าตนเป็นคนดี โอ้ยละพี่ใจเอ้ย จังมาละพี่ใจเอ้ย ไปที่เคย ทำไมสามสไตล์นี่แน่หมอนังบ่อยาก ได้หมอจะขอห้างละแม่นางเกิน ทำเป็นเกิน ชาวบ้านชาวเมืองหน้าบ้านอายหนีบ่ตาย เจ้าอย่ามาเว้าน้องบ่สะออน แน่นอนแล้วฉันแน่นอน แน่นอนแล้วฉันแน่นอน เตือนนี้จากจนเธอไปเอาไหน เจ้าดึกคึกสาวอ่อนไหว เจ้าดึกคึกสาวอ่อนไหว สิ้นเดือนทีไร เงินไม่มาถึงเมีย หนึ่งเที่ยวดึก สองคึกเมียน้อย สามเงินสักน้อย ก็ลำบากลำบน กลับบ้านตี 2 มองเหล้ามาเสียจน แถมเปิดไฟนั่งบ่น พูดว่าตนเป็นคนดี โอ้ยละพี่ใจเอ้ย จังมาละพี่ใจเอ้ย ไปที่เคย ทำไมตามสไตล์นี่นะหมอนังบ่อยาก ได้หมอจะขอห้างละแม่นางเงิน ทำเป็นเขิน ชาวบ้านชาวเมืองหน้าบ้านอายหนีไปตาย แล้วเจ้าอย่ามาเว้าน้องบ่สะออน แน่นอนแล้วฉันแน่นอน แน่นอนแล้วฉันแน่นอน แต่นี้จากจนเธอไม่เอาไหน เจ้าดึกคึกสาวอ่อนไหว เจ้าดึกคึกสาวอ่อนไหว สิ้นเดือนทีไร เงินไม่มาถึงเมีย ในขณะนั้นคันธพะผู้มีกรรม ตัดสินใจแล่นหนีเอาตัวรอด เพื่ออยากจะรอดพ้นความตายด้วยร่างกายที่ผอมโซ เขาจึงบ่สามารถที่จะฝ่าวงล้อมของกลุ่มทหารหาญและคันธชัยได้ เมื่อหมดทางหนีจนตรอก เขาตัดสินใจชักดาบออก การต่อสู้อย่างนองเลือดจึงเกิดขึ้นอย่างชุลมุนวุ่นวาย ในขณะที่ทั้งสองกำลังต่อสู้กันอย่างวุ่นวายอยู่นั้น คันธชัยเป็นฝ่ายเสียหลักล้มลงอย่างไร้ทางสู้ คันธพะเงื้อดาบขึ้นสุดแรงหมายปลิดชีพ แต่ด้วยสัญชาตญาณของผู้เป็นพ่อ เขาสำนึกขึ้นมาได้ว่า นี่คือลูกของเขา โธ่ลูกรัก พ่อฆ่าเจ้าบ่ลง พ่อฆ่าเจ้าบ่ได้ แต่ผมตัดสินใจให้กระโดดเข้าในป่า แต่ก็ต้องเจอกับด่านของทหารหาญอีกท่านหนึ่ง เมื่อการต่อสู้เกิดขึ้นอย่างระทึกใจ ทุกคนกับมุ่งหมาย ก็คือชัยชนะอย่างเดียว เมื่อคันธพะได้จังหวะเขาแล่นหนีโดยที่มีคันธชัยแล่นไล่หลังมาอย่างกระชั้นชิด พาสีและพี่สาวด้วยความเป็นห่วงชีวิตของขันธพะ ย้านลูกชายฆ่าเพิ่นพ่อ ตัดสินใจแล่นนำก้น ขันธพะ ปากกะพางฮ้องว่า ขันธพะ เจ้าอย่าฆ่าพ่อ แต่ก็เป็นเวลาที่สายเกินไป เพราะขันธชัยใช้จังหวะจ้วงแทงดาบอันแหลมคมเข้าด้านหลังทะลุหน้าอกขันธพะอย่างน่าอนาถ ขันธพะกัดฟันกระเสือกกระสน ด้วยดาบยังคาล่างไหลทะลัก โดยมีขันธชัยไล่หลังมาติดๆ หมายซ้ำให้เสียถึงชีวิต ขันธพะ โอ้ ขันธพะผู้มีกรรม ไอ้นักโทษการเมือง เธอต้องมาเสียเลือดเสียชีวิตเพราะลูกที่เธอเป็นพ่อให้กำเนิด ขันธชัยผู้บ่ฮู้เรื่อง ซ้ำแล้วซ้ำอีก หมายให้พ่อผู้บังเกิดเกล้าเขาต้องเสียชีวิต ด้วยความภาคภูมิใจ เอ้า แม่ แม่ไปยุ่งเกี่ยวหยังเนี่ยฮะ เห็นบ่ ขันธชัยชนะไอ้นักโทษการเมืองคนนี้ ขันธชัยเป็นผู้ชนะ ขันธชัยฆ่ามันกับมือของขันธชัยเอง ขันธชัย ไผบอกว่าเจ้าชนะศัตรู เจ้าแพ้ศัตรูจากลูก ฆ่าแม่อีกคนเจ้าขันธชัย เจ้าบอกว่าคนที่เจ้าฆ่า เขาคือพ่อผู้บังเกิดเกล้าของขันธชัย เอาหยังมาโว้เนี่ยฮะ เสด็จพ่อของขันธชัยคือองค์ชายจอมไตรคนเนี่ย ไอ้นักโทษการเมืองแบบนี้ มันบ่สมควรเป็น ขันธชัยบ่ยอมรับ เข้าใจบ่ ฮะ ขันธชัย คำที่กาสีแม่เจ้าเว้าเป็นความจริง ตาขวดบ้านขอรับรองว่าเป็นความจริง หุบปากเดี๋ยวนี้นะ ปากของบ้าน ขันธชัย จอมไตรซึ่งเจ้าเทิดทูนเป็นนักเป็นหนา ว่าเป็นพระราชบิดานั้น ความจริงบ่แม่น คนที่เป็นผู้บังเกิดเกล้าของเจ้า คือคนที่จมกองเลือด นี่คือพ่อบังเกิดเกล้าของเจ้า ขอให้เข้าใจ เจ้าบ่เชื่อตินี่ หวนย้อนคืนไปหว่างเจ้าต่อสู้กับเขาลองเบิ่งดู เจ้าล้มลงไปหมดทางที่ต่อสู้แล้ว เขาจะปิดชีวิตเจ้ายามใดก็ได้ แต่ความเป็นพ่อ เขาบ่สามารถจะฆ่าเลือดของเขาได้ นั่นก็คือขันธพะผู้เป็นพ่อบังเกิดเกล้าของเจ้า พ่อครับ พ่อต้องบ่เป็นหยัง พ่อต้องอยู่กับขันธชัยกับน้องกับแม่ พ่อ ลูกหลาน มันสมใจ สมใจแม่ของเจ้า ที่แม่ของเจ้าอยากให้พ่อตาย พ่อตายสมใจแม่ ขันธชัย พ่อบ่ให้เจ้าเป็นบาปเป็นกรรม พ่ออโหสิกรรมให้เจ้า ถ้าชาติหน้ามีจริง เราจะเกิดมาเป็นพ่อเป็นลูกกันใหม่นะลูก ลูกหลาน ขันธชัย พ่อขอฝากน้อง แม่อยู่ไกลๆ เจ้านะลูกหลาน แม่ ผมบ่ไหวแล้ว แม่ พ่อต้องบ่ตาย พ่อต้องอยู่กับผม กับขันธชัย กับน้อง กับแม่ ขอปานฟ้าฟาดเปรียง ขอเรื่องจนแหงหาย พ่อนอนตายย้อนเอาเทิม นี่แม่นกรรมเอ้ยเอียงเจ้า ปัญญาเบาเบาหวนหู เห็นว่าพ่อเป็นศัตรูเลยจ้องล้างไปทางเสื่อม มารดาเฮียมบ่คือไข่ปากแย้ม พอให้ท้าวฮู้เรื่องแล้ว พ่อมานับย้อนท่อนเท้า ลูกชายเรากระทำผิด เหลือใจเด้ชีวิต มาสร้างคนบนพื้น แม้ว่าธรณีเกิน เอาชีวายังพร้อมว่ายินยอมสิใส่สวง เกินเอาอังขนังสวง ลงคำหลวงพื้นยองในหัวเรื่องกองกองน้ำตาได้ลง เป็นแบบนี้ โอ้ย สิแผ่นดินสร้างแผ่นฟ้า สิแผ่นดินสร้างแผ่นฟ้า บ่ล้ำค่าปานคุณนกมารดาโต สังวางความบ่ห่วงมาให้พ่อฮู้ ตาเหลียวดูเลียนลาง ทางบิดานอนห่วงไง เลือดไหลนองอาบพื้นสวง สะอื้นสิดันแด่เด้อน้อง พ่อผมเอ๋ยเกิดมาเพื่อพ่ายแพ้ ขอแก้ต่างบ่วางเฉย พ่อผมเอ๋ยให้หลับตายังห่วงหลังพะวังไทย พ่อครับ หลับตาซะครับพ่อ พ่อบ่ต้องเป็นห่วงแม่ห่วงน้อง แผลทางใจให้เจ็บช้ำ ตกกระเทือนว่ามีกรรมสิตามแท้บ่แค่เรื่อง จอมไตรทานพญาเมือง อย่าหวังเลยว่าสิมุม คมเงาบ่าวขนองเอ้ย ในยามแช่น พ่อครับ ผมก็กราบศพพ่อเป็นครั้งสุดท้าย ถ้าหากชาติหน้ามีจริง ขอให้ผมมาเกิดเป็นลูกของพ่ออีก แม่ครับ แม่จงนำศพพ่อไปวัด อุทิศส่วนบุญส่วนกุศลไปให้พ่อหลายๆ ทุกๆ คนบ่ต้องเป็นห่วงขันทีชัย ขันทีชัยขอเบิ่งเลือดไอ้จอมไตร ไอ้ฆาตกร ที่มันฆ่าพ่อของขันทีชัย มึงต้องตาย ไอ้จอมไตร ขันทีชัย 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 ย่าจ๋า กาสีกล่าวขอโทษ กาสีรู้อยู่ว่ากาสีเป็นคนผิด ผิดทุกสิ่งทุกอย่าง ตั้งแต่จะบ่สามารถที่จะให้อภัยได้ ครอบครัวจะเป็นแบบนี้เพราะไผ แม่ยอมให้อภัยได้ ก็ไปคุยกับมันด่วน ไอ้ฆาตกรตายหนึ่งคนน่ะ ขอโทษแค่นี้บ่ฮะ มันบ่ง่ายไปแล้ว พอละลูก บ่ต้องไปซ้ำเติมอีกแล้ว มันไอ้ฆาตกรตายหนึ่งคน กันดีกว่า พอละลูก จอมไตร จำได้ วันหนึ่งฉันไปเที่ยวป่า เจอหมา เจอแพะ หมามันร้องฮิฮิ แพะมันร้องแบะแบะ ทั้งหมาทั้งแพะ มันร้องฮิแบะฮิแบะฮิแบะ แม่นสิฮ้องฮ่ำไห้ ฮ้องวอนวอนพ่อปานกา บ่มีกลับคืนมาจวบเห็นกันได้ อันนี้แล้วคันแม่นใจยิ่งชั่วโมล่าหลายศาสตร์ ผัวตัวมีโจโก้หนีไปย่องผู้อื่นแทน สะใบคำนางหล้าบ่หวนหาฮู้ทีว่าสิมีฮอมฮ้อนมาเข้าฮอดโตละเนาะ ฝากเสียงยามมาถามไถ่ วางแรงใจพี่น้องเก่า ระเบียบห่วงบ่ทันเซา ยามแฟนเหงาพอซื่นบาง บัดทางน้องท้องกระแส ผิดตกไปได้ซอยแก่เต็มเติม อย่าลืมไผ ศรัทธาใสเลิงเลิง ดังพี่นุ่นจะล้มลา อย่าเฝ้าปาให้ลอยแรง หัดหาแยงเพียงใต้ฟ้า เยี่ยมตั้งต่อขอบูชา ความเมตตาอย่าเสื่อมสิ้น ยินแม่งสิแต่งดอก ท่านกรุณให้อุ่นอ้อม ตั้งต่อแต่รอหา จานเดชะยังยินดี เยือนกวีที่นวลนิ่ม คิวหาซิมแต่พอฮู้ แม่ที่กูกะเต็มตื่น พังไผเขาบ่เคยลืม กระแสซึมลงสู่ หมอลวงลิ้น ให้ปิ่นซ้อนหัง เอ้ย พี่น้องเอ้ย มา มา โอ้ย เสื้อนี่มันตัดล้านนะ นี่แมวตัด เดี๋ยวสะใบคำสิฟ้าวไปหายาให้แม่กิน เอ้า พ่ออยู่นี่นะเนาะพ่อเนาะ อย่าฟ้าวไปลูกหลาน อย่าฟ้าวไป อย่าฟ้าวไป เอาจังสิ ถ้าเจ้าอยากให้แม่เจ้าหายจากอาการป่วยแล้วก็ เอา ถือขันน้ำนี่ไว้ บ่ว่าอิหยังสิเกิดขึ้นทั้งสิ้น ให้เจ้าหลับตาแล้วก็ถือขันน้ำไว้ อย่าวางขันน้ำนี่โดยเด็ดขาด เพราะว่าอาการป่วยของแม่เจ้านั้นจะต้องอาศัยน้ำมนต์จากสาวพรหมจารีแค่นั้น มีเจ้าคนเดียวแค่นั้นที่จะซอยแม่เจ้าได้ ถือขันน้ำหลับตาไว้นะลูกเด้อ แล้วแม่สิหายอีหลีติเสด็จพ่อ แม่เจ้าสิหายจากอาการไข้ เพราะว่าพ่อสิทำพิธีเสกน้ำมนต์ ถือขันน้ำหลับตาไว้เด้อ วางแผนลวงวางควงเกี่ยว เกี่ยวสัมพันธ์นั้นพาไป ประสงค์ร่วมคือความใน คันสิไขเรื่องแจ้ง คำแพงไทยที่นายสร้าง หาอุบายเป็นสิ่งอ้าง หล่อยองบาง ผู้สาวจีบคารมดีนัมเบอร์วัน จังแม่นฉันสมองเยี่ยม ย่างมาเทียมลูกสาวหล่า ถือขันน้ำหลับตา เบิ่งสองแก้มคือฟองไข่ สิเกื้อกล่อมถนอมนาย ตึงหัวใจตึกตากเต้น บัดเห็นก่อนตอนนั้นอง เบิ่งส่วนเว้าส่วนโค้ง ถ่ายตรงๆ แท้นอสาว สั่งมาขาวแท้นอคน ลดหัวโนนดักสาวยืน ยามเอามือชะโลมไหล่ สะใบคำมางามลื่น สมองมืดๆ แปดด้าน เลยจ่าตาง ว่าโอ้ยน้อย มาอุ่นแท้ มาเต็มไม้เต็มมือดีแท้น้อ โอ้ย มันบ่ได้ดอก โอ้ย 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 เอา ว่า เอา ไอ้ฆาตกร ท่านตาชัย ฟังพ่อก่อนลูก ลูกกำลังเข้าใจผิด มื้อนี้มึงบ่ตาย กูบ่แม่นคนละเว้ย ท่านตาชัย ฟังพ่อก่อนลูก บ่ฟังเว้ย อย่าเข้าใจ เป็นหยังไงกับพ่อเฮารุนแรงถึงขนาดนั้น บอกอ้ายนี่ละ มันบ่แม่นพ่อเฮา ฮะ มันคือไอ้ฆาตกรที่ฆ่าพ่อเฮา มึงเห็นบ่เลือด เห็นแล้วปะ ไอ้จอมไต ทหาร เอ้ย ออกมาเดี๋ยวนี้ ทหาร เร็ว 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 ฮะ จับไปเดี๋ยวนี้เร็ว จับไป จับไป วิน จับไป จับไป เอา มึงมาจับกูหาแมวยังจับว่ากันได้ใช่ไหม ทุกคน พวกเจ้าคงรู้ดีว่า ไผชั่วไผดี สิ่งใดผิด สิ่งใดถูก เราอะให้โอกาสพวกเจ้ากลับตัวกลับใจใหม่ ถ้าหากไผเห็นว่าไอ้จอมไตรกษัตริย์โหดคนเนี้ยบ่สมควรอยู่เป็นคนอีกต่อไปแล้วก็ เชิญฟังของเราเดี๋ยวนี้ ได้มีโอกาสแก้ตัวแล้วเว้ย สาธุ หาลูกพี่ใหม่มาหลายปีหลายเดือนแล้ว บ่เคยพาสร้างบุญจักเทื่อ พาสร้างแต่บาป ฮะ มันหนีไปแล้วเว้ย เฮ้ย ทหาร นำไป หนีแล้ว ฮะ เฮ้ย เพี้ยน เพี้ยน ไปอยู่พุ้น โอ้ย กูบ่มีหมู่ ไปอยู่นู่น หัวหน้าบาป ทหาร จับคอมัน ตัดประหารเดี๋ยวนี้ จับเลย หยุด อย่าเข้ามา อย่า กูจับตัวประกันไว้แล้ว บักเล็กเข้ามา ตัวประกันตาย เฮ้ย เดี๋ยวคุยกันก่อน คุยกันก่อน เจ้าต้องการหยัง เราต้องการฮอลำหนึ่ง ลง สิเอาไปหยัง เอาไปลงศูนย์อพยพพม่าราชบุรี โอ้ย หัวหน้านักศึกษาใหญ่เอ้ย พ่อหัวการเมืองเอ้ย หามานี่ เดี๋ยว เดี๋ยว องค์ชายค่อยๆ พูดกัน เดี๋ยว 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 ไหนอีก ว้าย มีดบ่แม่นทางพะยะค่ะ ฮะ มีดบ่ถูกทาง โอ้ย เอาสันมันเข้าไปอย่างนี้ มันจิปาดคอได้นี่ เป็นจังไหน เออ เขาก็เอาเข้าไปอย่างนี้เด้อ เฮ้ย จับ จับเลย จับ จับ ไป จับ เออ เอ้ยหนอ เฮ้ย ทหาร เอาองค์ชายจอมไตรไปให้เสด็จพ่อ เพราะว่าพวกเขาเป็นคนธรรมดาเท่านั้น ตัดสินบ่ได้ เอาไปให้เสด็จพ่อแล้ว เ